నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. వాళ్ళ వీడియో వచ్చేసరికి అయితే రిక్వెస్ట్ వీడియో అనమాట. ఎవరి నుంచి అంటే కిరణ్ నుంచి అనమాట. సో అతను రీసెంట్గా కామెంట్ చేసింది ఏంటంటే, ప్లీజ్ లెట్ మీ నో బెస్ట్ ఏఎండి కాన్ఫిగరేషన్ ఫర్ క్యూ బెస్ట్ ఓఎస్ అనేసి. చాలామందికి డౌట్ ఉండొచ్చు క్యూ బెస్ట్ ఓఎస్ ఏందనేసి. సో వీడియో స్టార్ట్ చేసే ముందుగా చిన్న రిక్వెస్ట్, ఛానల్ సబ్స్క్రైబ్ చేసుకుని వెల్కమ్ ప్రెజెంట్ లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. మీరు అందరు స్క్రీన్ మీద చూసుకోవచ్చు అన్నమాట క్యూబెస్ ఓఎస్ అనేసి. సో ఇది చాలా సెక్యూర్డ్ ఆపరేటింగ్ సిస్టమ్ అనమాట. నార్మల్ పీపుల్స్కి అయితే కాదు, అండ్ ఇండస్ట్రీలో వర్క్ చేసే వాళ్ళకి లేకపోతే సెక్యూరిటీ మీద వర్క్ చేసే వాళ్ళకే ఈ ఓఎస్ సూటబుల్ అవుతుంది. మనం జనరల్గా ఇంట్లో వాడుకునే వాళ్ళకైతే కాదు. అంటే సోషల్ మీడియా, ఫేస్బుక్, యూట్యూబ్ వాళ్ళకైతే ఈ ఆపరేటింగ్ సిస్టమ్ కాదు. మీకు సోషల్ మీడియా అవి ఇవి కావాలంటే ఇట్లా లైనెక్స్ కానీ లేకపోతే మ్యాక్ లేకపోతే విండోస్ ఏదైనా సరే దాంట్లో బేస్ వేరియంట్ తీసుకుంటే మీకు సరిపోతుంది. ఇదైతే సెక్యూరిటీ పర్పసే అనమాట. సో కొంచెం ఎట్లా పనిచేస్తుంది దేని గురించి అనేది మీకు చూపిస్తాను. సో క్యూబెస్ సర్వీస్ అంటే ఏంటంటే ఇది ఫ్రీ అండ్ ఓపెన్ సోర్స్ అన్నమాట. మీరు అఫీషియల్ వాళ్ళ వెబ్సైట్ నుంచి డౌన్లోడ్ చేసుకోవచ్చు, ఏ ప్రాబ్లం అయితే ఏముండదు. అండ్ టోటల్గా మొత్తం వర్చువల్ సిస్టమ్స్లో పనిచేస్తుంది. మీరు ఇక్కడ దాన్ని ఎలా పనిచేస్తుంది, సిస్టమ్స్ లెవెల్ ఎట్లుంటాయి, ట్రస్టింగ్ లెవెల్స్ అనేవి ఇక్కడ చూసుకోవచ్చు అనమాట. ఒక ఏమంటారు సింటాక్స్ లాగా పెట్టిరు. సింటాక్స్ అంటే మళ్ళీ నేను కోడింగ్ సైడ్ వెళ్ళిపోతుంది. జస్ట్ ఒక ఎగ్జాంపుల్ లాగా అనుకోవచ్చు, ఒక రూట్ మ్యాప్ లాగా ఎలా వర్క్ చేస్తుంది అనేసి. సో ఇది జస్ట్ ఒక ఎగ్జాంపుల్ లాగా చూపిస్తున్నాను. కమింగ్ టు పీసీ బిల్డ్ చేసేద్దాం. సో అది పీసీ బిల్డ్ రిక్వెస్ట్ చేసాం కాబట్టి, సో ఫస్ట్ ప్రాసెసర్ చూసుకుంటే AMD Ryzen 9 3900X అనమాట, హై లెవెల్ ప్రాసెసర్. అఫీషియల్ AMD వాళ్ళ వెబ్సైట్లో చూసుకుంటే ప్రైస్ వచ్చేసరికి 39,200 రూపీస్ ఉంది. అమెజాన్లో చూసుకుంటే 39,999 అంటే 40,000 ఉంది. అఫీషియల్ వెబ్సైట్లో చూసుకుంటేనేమో 39,800 రూపీస్కి ఉంది. సో 800 రూపీస్, సారీ 39,200 రూపీస్ ఉంది, 800 రూపీస్ డిఫరెన్స్ వస్తుంది అన్నమాట. సో అమెజాన్లో. సో మెయిన్ ఇంకొక థింగ్ ఏంటంటే, ఈ ప్రాసెసర్తో పాటు మీకు RGB రేట్ స్ట్రెల్త్ కూలర్ కూడా వస్తుంది అన్నమాట. సో మీరు సపరేట్గా కూలర్ కొనుక్కోవాల్సిన అవసరం లేదు. ఇది ప్రాసెసర్ ఇలా ఉంటుంది అండ్ బాక్స్ ఇలా ఉంటుంది అన్నమాట. సో స్పెక్స్కి వెళ్ళిపోదాం. సో ప్రాసెసర్ యొక్క స్పెక్స్ చూసుకుంటే ఇది 12 కోర్ 24 థ్రెడ్స్ ప్రాసెసర్ అనమాట, హై లెవెల్ ప్రాసెసర్. అండ్ ఇంకోటి ఏంటంటే గాయస్, ఇది ఎడిటింగ్ కూడా యూజ్ చేసుకోవచ్చు అన్నమాట మేము. నెక్స్ట్ క్యాచీ ఫైల్ చూసుకుంటే మాత్రం ఇది నియర్లీ 70 MB క్యాచీ ఫైల్ వస్తుంది. బేస్ స్పీడ్ చూసుకుంటే 3.8 GHz బేస్ స్పీడ్. బూస్ట్ చేస్తే మాత్రం 4.6 GHzకి వెళ్తుంది. అన్లాక్డ్ ప్రాసెసర్ అనమాట, మీరు క్లాకింగ్ కూడా చేసుకోవచ్చు. ఇది TSMC వాళ్ళ 7 nm ఫిన్ఫెట్ టెక్నాలజీతో తయారు చేసారు అన్నమాట. అండ్ ఇంతకుముందు చెప్పుకున్నట్టు బ్రేత్ ప్రిజమ్ విత్ RGB అనమాట. CPU ఫ్యాన్ ఉంది కదా, అది కూడా దీంట్లో ఇంక్లూడెడ్ ఉంది, ఏ ప్రాబ్లం లేదు. అండ్ నెక్స్ట్ పవర్ కన్జంప్షన్ చూసుకుంటే 105 వాట్స్ పవర్ కన్జంప్షన్ ఉందన్నమాట. నెక్స్ట్ ర్యామ్ చూసుకుంటే 32 MHz ర్యామ్ ఫ్రీక్వెన్సీ ఉందన్నమాట. అండ్ ఇది ఇండికేటర్ గ్రాఫిక్స్ ఏం రాదు దీనికి, మీరు సపరేట్గా గ్రాఫిక్ కార్డ్ అయితే యూజ్ చేయాల్సి వస్తుంది ఈ ప్రాసెసర్కి. సో దీనికి కంపాటబుల్ మదర్ బోర్డ్ చూస్తే MSI నుంచి అనమాట, గేమింగ్ సిరీస్ X470 మదర్ బోర్డ్ అనమాట. ఏందన్నా స్పెషల్ దీనికంటే, సో ఫస్ట్ చూసుకుంటే డిఆర్ఎమ్స్ అనమాట. సో ఇక్కడ డిఆర్ఎమ్స్కి విఆర్ఎమ్స్ వోల్టేజ్ రెగ్యులేటర్స్ ఏవైతే ఉంటాయో వీటికి హీట్ సింక్స్ కూడా అప్లై చేస్తుంది. ఇక్కడ సైడ్లా కానీ లేకపోతే పైన కానీ సపరేట్గా డిజైన్ లాగా కనిపించచ్చు మీకు, డిఫరెంట్ వెరైటీ షేప్స్ లాగా. సో ఇది కూలింగ్ చేసుకోవడానికి అనమాట. నెక్స్ట్ ఇక్కడ 4 ర్యామ్ స్లాట్స్ ఉన్నాయి. సో ఇక్కడ మీరు ఐ థింక్ 64 GB దాకా కూడా ర్యామ్ అనేది ఎక్స్పాండ్ చేసుకోవచ్చు. నెక్స్ట్ చూసుకుంటే ఇక్కడ ఆబ్వియస్గా M.2 స్లాట్ వస్తుంది, గ్రాఫిక్ కార్డ్ స్లాట్, రెండు ఏమంటారు ల్యాన్ కార్డ్స్కి ఏమంటారు వైఫై కార్డ్స్కి, సౌండ్ కార్డ్స్కి వాటికి యూజ్ అయ్యే కార్డ్స్. అండ్ ఇక్కడ ఇంకొక గ్రాఫిక్ కార్డ్ స్లాట్, తర్వాత M.2 స్లాట్, ఇంకొక గ్రాఫిక్ కార్డ్ స్లాట్. సో మీరు SLI కనెక్షన్ కూడా చేసుకోవచ్చు అన్నమాట. సో ఫ్యూచర్ ప్రూఫ్. అండ్ బ్యాక్ సైడ్ చూసుకుంటే PCI కనెక్టర్స్ వస్తాయి, USB 2.0 కనెక్టర్, DVI పోర్ట్, HDMI పోర్ట్, USB 3.0 Gen 1 పోర్ట్స్, USB 3.2 Gen 2 పోర్ట్స్ వస్తున్నాయి. పైన కూడా Gen 2 పోర్ట్స్ వస్తున్నాయి, ల్యాండ్ పోర్ట్స్ వస్తున్నాయి. అండ్ ఇక్కడ ఆప్టికల్ SPDF అవుట్పుట్ ఉంది. సో ఐ థింక్ ఇది సర్వర్కి కనెక్ట్ చేసుకోవడానికి, దీని గురించి నాకు ఐడియా లేదు, ముందు చెప్తున్నా. ఇంకా మిగతా ఆడియోకి సంబంధించిన కనెక్టర్స్ ఉన్నాయన్నమాట. సో ఫుల్లీ ఫంక్షనల్ అండ్ ఫుల్లీ ఫ్యూచర్ ప్రూఫ్డ్ మదర్ బోర్డ్ అనమాట. నెక్స్ట్ ర్యామ్ గురించి చూద్దాం. సో ర్యామ్ గురించి చూసే ముందు అఫీషియల్ AMD వాళ్ళ వెబ్సైట్లో రికమెండ్ చేసే ర్యామ్ ఎంత ఉందంటే 32 MHz ర్యామ్ రికమెండ్ చేస్తారు. సో అందుకే ర్యామ్ కూడా నేను కోర్సైర్ వెంజన్స్ది 32 MHz ర్యామ్ తీసుకున్నాను. సో ఇక్కడ 16 GB అనమాట, రెండు 88 GB వస్తున్నాయి.
అమెజాన్లో వచ్చేసరికి అయితేనేమో 10,000 రూపీస్ ఉందన్నమాట అఫీషియల్ ప్రైస్, విత్ హీట్ సింక్ వస్తుంది ఇది. అండ్ ఇక్కడ చూసుకోవచ్చు అమలెడ్ అల్యూమినియం హీట్ సింక్ అనమాట. సో కూలింగ్కి జర పర్వాలేదు, బాగానే ఉంటుంది. అండ్ ఇక్కడ మదర్ బోర్డ్ హైట్ ఎలా పేర్ చేసుకోవచ్చు ఇక్కడ అనేసి పిక్స్ అయితే పెట్టారు. సో బేసిక్ అనమాట. నెక్స్ట్ స్టోరేజ్. సో M.2. సో M.2 గురించి అయితే మీకు తెలిసిందే, నేను ఈ మధ్య ఎస్ఎస్డి నుంచి M.2కి రికమెండ్ చేస్తున్నాను. సో ఏంటంటే ఎస్ఎస్డి కంటే ఇంకొంచెం స్పీడ్గా వస్తుంది. అండ్ డైరెక్ట్ ఇక్కడ మదర్ బోర్డ్లోనే మీరు పెట్టుకోవచ్చు అనమాట M.2 డైరెక్ట్. ఇక్కడ గ్రాఫిక్ కార్డ్ పైన ఉంది కదా, ఇక్కడ మీరు M.2 అనేది ఇన్స్టాల్ చేసుకోవచ్చు అనమాట ఇది. సో ప్రైస్ చూసుకుంటే మాత్రం 2950 ఉంది, అంటే 3000 రూపీస్ ఉంది. అండ్ నెక్స్ట్ హార్డ్ డిస్క్. సో హార్డ్ డిస్క్ ఎందుకు తీసుకోవాలన్నా అనేసి అయితే మీరు అనుకోవచ్చు, కానీ హార్డ్ డిస్క్ అయితే కంపల్సరీ తీసుకోవాలన్నమాట. ఎందుకు అంటే M.2లో ఏంటంటే 250 స్టోరేజ్ తక్కువ ఉంటుంది, 250 GB, కానీ స్పీడ్గా ఉంటుంది. ఇక్కడ మీరు ఆపరేటింగ్ సిస్టమ్ ఇంపార్టెంట్ సాఫ్ట్వేర్స్ ఏవైతే ఉన్నాయో అవి M.2లో వేసేసుకొని మిగతా ఈ ఫైల్స్ ఉంటాయి కదా, వేరే డాక్యుమెంట్స్ కానీ లేకపోతే వేరే ఈవెన్ మల్టీమీడియా చూసుకుంటే ఆఫ్టర్ ఎఫెక్ట్స్ ఫైల్స్, ఫోటోషాప్ ఫైల్స్ అట్లుంటాయి, వేరే వేరే డిఫరెంట్ ఫైల్స్ ఉంటాయి కదా, ఇమేజెస్, మూవీస్, డాక్యుమెంట్స్, అవన్నీ కూడా హార్డ్ డిస్క్లో పెట్టుకోండి అనేసి అంటాం. సో అట్లా కాంబినేషన్లో యూజ్ చేస్తారు. సో అందుకోసం రికమెండ్ చేస్తున్నా, బెస్ట్ అనమాట. నేను కూడా అదే పని చేస్తున్నా. నెక్స్ట్ చూసుకుంటే పవర్ సప్లై. సో పవర్ సప్లై కంటే ముందు నెక్స్ట్ చూసుకుంటే గైస్ గ్రాఫిక్ కార్డ్ అనమాట. సో గ్రాఫిక్ కార్డ్ చూసుకుంటే ఎన్విడియాది గ్యాలక్సీ G4 GTX 1660 వేరియంట్ అనమాట. 49,500 రూపీస్ ఉంది. సో గ్రాఫిక్ కార్డులు అయితే మరి ఘోరంగా ఉన్నాయి నా ఒపీనియన్లో. ఇదైతే లీస్ట్ మినిమమ్. ఒకవేళ కాదు అంటే ఇట్లా మీరు లోకల్గా సెర్చ్ చేయండి. గ్రాఫిక్ కార్డ్ అయితే ఆన్లైన్లో పర్చేస్ చేసుకోకండి, లోకల్ అనేది జర ప్రైస్ తక్కువ ఉంది. లోకల్గా మీకు ఇది 38 లేకపోతే 35 మధ్యలో వస్తుంది. ఆన్లైన్లో మీకు 50,000 వస్తుంది కదా, ఆఫ్లైన్లో మీకు జర తక్కువకే వస్తుంది. నార్మల్ వేరియంట్ అనమాట, సూపర్ కానీ లేకపోతే టీఐ వేరియంట్ కాదు, 1660 వేరియంట్, బేస్ వేరియంట్ అనమాట. సో ఆఫ్లైన్లో తీసుకోమనేసి అయితే రికమెండ్ చేస్తాను. మీకు ఒక 10,000 to 15,000 పైసలు అయితే తగ్గిపోతాయి. నెక్స్ట్ ఫైనల్ చూసుకుంటే పవర్ సప్లై అనమాట. సో పవర్ సప్లై వచ్చేసరికి అయితే కూలర్ మాస్టర్ నుంచి తీసుకుంటున్నా. నార్మల్ పవర్ సప్లై కాదు గైస్, ఇది గోల్డ్ రేటెడ్ అనమాట. సో 80+ గోల్డ్ రేటెడ్, ప్లస్ 5 years వారంటీ కూడా వస్తుంది మీకు, ఫ్యూచర్ ప్రూఫ్ ఉంటుంది. అండ్ చాలా రోజులకు వస్తుంది. అండ్ 120mm ఏమంటారు PSU ఫ్యాన్ ఉంది, ఎక్కువ హీట్ అయినా సరే కూడా కూలింగ్ చేసేస్తుంది, ఎక్కువ ప్రాబ్లం కూడా ఉండదు. సో 120mm ఫ్యాన్ గురించి చూసుకుని నేను యాన్స్ ఈస్పోర్ట్స్ రీసెంట్గా తీసుకున్నాను, దాని అన్బాక్సింగ్ ఐ కార్డులు ఇచ్చేస్తాం గైస్. అండ్ ఇక్కడ 80+ గోల్డ్ సర్టిఫికేషన్ ఉంది. సో దీనివల్ల ఏమైతే కెపాసిటర్స్ కూడా గోల్డ్ కొట్టేది ఉంటాయి అండ్ చాలా డ్యూరబుల్ ఉంటాయి అన్నమాట. అండ్ ఇక్కడ మాడ్యులర్ ఇది. సో మీరు ఏవే ఇంపార్టెంట్ కనెక్షన్స్ కావాలో అవి పెట్టుకొని తీసుకోవచ్చు అనమాట. సో అదొక అడ్వాంటేజ్. 120mm గురించి ఫ్యాన్ మాట్లాడుకున్నాం కదా, సో అదే ఈ ఫ్యాన్ అనమాట. సో ఇది తీసుకొచ్చే ఫైనల్గా ఇవన్నీ కలిపేసుకొని ఒక క్యాబినెట్లో పెట్టాలి కాబట్టి ఇది MSI నుంచే తీసుకుంటున్నా. MSI మ్యాగ్ ఫార్జ్ అనమాట, 100mm మిడ్ టవర్ గేమింగ్ PC కేసు. మీరు ఏదైనా తీసుకోవచ్చు, ఇది ఏంటంటే మంచిగా ఉందనేసి తీసుకుంటున్నా. అండ్ ఇక్కడ హైట్ బాగుంది, పవర్ సప్లై కొంచెం ఎయిర్ ఫ్లో కూడా వస్తుంది అనేసి. సో సైడ్ నుంచి ఇలా ఉంది, అండ్ సైడ్ ఇంకొక సైడ్ నుంచి ఇది బ్యాక్ సైడ్. ఇక్కడ మీకు IO షీల్డ్ వస్తుంది. అండ్ ఇక్కడ మీరు CPU ఫ్యాన్స్ పెట్టుకోవచ్చు, క్యాబినెట్ ఫ్యాన్స్. అండ్ ఇక్కడ గ్రాఫిక్ కార్డులు, అండ్ ఇక్కడ కింద పవర్ సప్లై. సైడ్ నుంచి ఇక్కడ ఫ్రంట్ ఆల్రెడీ ఏమంటారు క్యాబినెట్ ఫ్యాన్స్ వస్తున్నాయి, 2 RGBవి సైడ్లో. అండ్ ఇక్కడ ఒకవేళ ఫుల్ ఫ్లెడ్జ్డ్గా మీరు PCB అంతా చేసినాక టెంపర్ గ్లాస్తోనో వ్యూ ఇలా వస్తుంది అనేసి అయితే వాళ్ళు మెన్షన్ చేశారు. మీకు కంపల్సరీ AIO ఉంది ఇక్కడ. సో ఇది AIO అంటారు, సో రేడియేటర్. సో ఈ సిస్టమ్ అవసరం లేదు, మామూలుగా కూడా సరిపోతుంది అనేసి అయితే నా ఒపీనియన్. సపరేట్గా ఒక వీడియో కూడా చేస్తాను, AIO అవసరమా లేకపోతే బేసిక్ కూలర్తో సరిపోతుంది అనేసి కూడా సపరేట్ ఇంకో వీడియో చేస్తాం కదా, దానికోసం వెయిట్ చేయండి. కమింగ్ టు ఈ లిస్ట్లో ఉన్న కాంపోనెంట్స్ అవన్నీ ఎంత ప్రైస్ పడుతుందని అంటే ఆల్రెడీ క్యాల్కులేటర్ పోయి చెక్ చేసిన పోయి 1,36,679 రూపీస్ పడుతుంది. సో లోకల్గా ఎవరైతే ఉన్నారో ఇంత ప్రైస్కి అయితే కాబట్టి సపరేట్గా ఆర్డర్ చేయాల్సి వస్తే టైం పడుతుంది ఈ ప్రైస్కి. అండ్ ఒకవేళ లోకల్గా వెళ్తేనే మీకు ఐ థింక్ 45 minutes పడుతుంది అన్నీ అసెంబుల్ చేసి పార్ట్స్ అన్నీ కూడా వాళ్ళు తెచ్చుకొని లోకల్ సెల్లర్స్కి అయితేనేమో. ఎందుకంటే అన్ని పార్ట్స్ ఉండవు, కంఫర్టబుల్ పార్ట్స్ ఉండవు, మొత్తం హై లెవెల్లో పెట్టినా. సో నార్మల్గా చూసుకుంటే ఈ ప్రాసెసర్ అయితే లోకల్గా దొరకదు, ఒకరితో ఉంటుంది. మదర్ బోర్డ్ వచ్చేస్తుంది, అండ్ ర్యామ్
హార్డ్ డిస్క్ స్టోరేజ్, గ్రాఫిక్ కార్డ్ ఉండదు, అండ్ పవర్ సప్లై కూడా చాలామంది దగ్గర ఉండదు. క్యాబినెట్ మా నార్మల్ది కూడా చూసుకుంటే సరిపోతుంది, ఏ క్యాబినెట్ అయినా వచ్చేస్తుంది. సో మేజర్గా చూసుకుంటే పవర్ సప్లై, గ్రాఫిక్ కార్డ్ అండ్ ప్రాసెసర్ లోకల్గా కొంచెం టైట్ పొజిషన్ ఉంది. లోకల్గా అయితే దొరుకుతారు, ఆన్లైన్లో అయితే బాగానే దొరుకుతున్నాయి. సో లోకల్గా అంటే వాళ్ళు ఏంటంటే వేరే షాప్ నుంచి తెచ్చుకోవాల్సి వస్తుంది కాబట్టి మీకు టైం పడుతుంది. పీసీ బిల్డ్ చేసి అసెంబ్లీ చేయడానికి మేబీ 45 మినిట్స్ అట్లా పడుతుండొచ్చు. మొత్తం కంప్లీట్గా ఎస్టిమేషన్ నుంచి మీరు వాళ్ళకి మాట్లాడి అండ్ పీసీ బిల్ చేసుకొని ఇంటికి తీసుకెళ్ళి లోపల ఓవరాల్గా 45 మినిట్స్ పడుతుంది అనేసి అయితే నేను చెప్తున్నాను. సో ఆఫ్లైన్లో ప్రైస్ ఎంత ఉందా అన్న అనేసి మీరు అనొచ్చు. ఎందుకంటే ఆన్లైన్ ప్రైస్ అయితే ఇంత ఉంది. ఆన్లైన్లో మీకు 1,36,679 రూపీస్ ఉంటే ఆఫ్లైన్లో ఎంత వస్తుంది అంటే ఫర్ గ్రాఫిక్ కార్డ్ కన్నా మీకు 10,000 బెనిఫిట్ అయిపోతుంది. సో 10,000 తీసేస్తే 26,000 అవుతుంది. సో ప్రాసెసర్ కార్డ్ కూడా మీకు కొంచెం డిస్కౌంట్ అనేది వస్తుంది. మదర్ బోర్డ్ కాడ ఒక 2,000 అండ్ ప్రాసెసర్ కార్డ్ కూడా 2-3,000 వస్తుంది. సో ఇక్కడ 4,000 తీసేసుకోవచ్చు. సో ఇక్కడ 4,000 తీసుకుంటే ఐ థింక్ 1,22,000 వస్తుంది. అండ్ మిగతా కాంపోనెంట్స్ కూడా చేంజెస్ స్మాల్ అమౌంట్ డిఫరెన్స్ చూసుకుంటే కూడా 1,20,000 పీసీ బిల్ అవుతుంది అన్నమాట గైస్. సో ఇది సపరేట్గా అయితే కిరణ్ కోసం అనేసి అయితే పీసీ బిల్ చేసినాను. దేనికోసం అంటే Q4 ఏదైతే ఆపరేటింగ్ సిస్టమ్ ఉందో దీనికోసము పీసీ బిల్ చేసాం అనమాట. అతని కోసము సెక్యూర్డ్ ఆపరేటింగ్ సిస్టమ్ అనమాట. సో నా ఎవరైనా టెస్టింగ్ కోసం ట్రై చేసుకోవాలంటే ఇట్లా పోయి వర్చువల్ మెషిన్ యూజ్ చేసుకొని ట్రై చేసుకోండి. మీరు ఇంట్లో ఒకటే సిస్టమ్ ఉంది, ఆ ఒకటే సిస్టంలో అన్ని ఎక్స్పెరిమెంట్ చేస్తుంటే ఇట్లా మర్చిపోయి చేసుకోకండి. ఓన్లీ ఫర్ సెక్యూరిటీ వాళ్ళకే తప్పించి లోకల్ నార్మల్ పీపుల్స్కి అయితే కాదు పోయి ముందే చెప్తున్నా. అండ్ ఇక్కడ దాకా ఎవరైతే చూసిర్రో వాళ్ళకి థ్యాంక్స్ అనమాట. అండ్ ఈ వీడియోలో చూపించే ఇన్ఫర్మేషన్ అండ్ కొత్త రకమైన ఓఎస్ గురించి ఎక్స్ప్లెయిన్ చేసిరన్న మంచిగా అనిపించింది. ఇన్ఫర్మేషన్ మంచి యూస్ఫుల్ ఇన్ఫర్మేషన్ ప్రొవైడ్ చేసిరంటే ఇట్లా వీడియో కంపల్సరీ లైక్ అండ్ ఎక్కడైనా షేర్ చేయండి. మీ ఇష్టం, ఫేస్బుక్, వాట్సాప్, ఇన్స్టాగ్రామ్ ఎక్కడైనా షేర్ చేయండి. ఇంకో చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ సబ్స్క్రైబ్ చేసుకొని తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. నెక్స్ట్ వీడియో కలుసుకొని అప్పటిదాకా అందరూ కూడా సేఫ్గా ఉండండి.